한글자막 by 한효정 펭귄을 이걸.. 수고했어요 이거 조심해요 조심 어 이거 봐 닫힌다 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 이거 봐 이거 봐 밀지마 밀지마요 네 자 조심조심 이거 한번 갔다와 그냥 네 네 조심해 뒤에 조심해요 닫힌다 닫힌다 밀지마요 밀지마요 이거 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 너무 맞아요 밀면 안 돼 어 됐어 됐어 다 됐어 이거 봐 이거 너무 맞힌다 너무 맞힌다 너무 맞힌다 너무 맞힌다 너무 맞힌다 아.. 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 귀 주시면 귀에 넘어진대요 귀에 주시면 귀에 넘어진대요 귀에 주시면 귀에 넘어진대요 사안을 너무 잘해주세요 아.. 받을 수가 없네 귀에 써주세요 귀에 써주세요 받을 수가 없어 아하하하 어떻게.. 가운 느낌 느껴주세요 미안해요 받을 수가 없으니까 조금만 이따가 주세요 조금만 이따가 주세요 이거요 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 밀면 닫혀요 밀면 닫히면 제가 혼나요 여러분 아세요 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 이거 봐 밀면.. 여러분 이따가 주세요 이따가 주세요 이따가 주세요 여러분 이런 사람들 아니죠 이따가 이따가 조금만 이따가 죄송해요 조금만 제가 갈 수 있게 좀 도와주시겠어요 조금만 열어.. 길 좀 열어주시겠어요 조금만 열어.. 길 좀 열어주시겠어요 열어주세요 저기요 길 좀 터주세요 네 답 받을게요 걱정하지 말고 길 좀 안 밀면 돼요 감사합니다 네 자 이러다 사고 나면 저 이제 못할래요 앞에 길 좀 터주세요 다 받을게 걱정하지 마 천천히 벗고 있어요 그래요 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 다 받을게 걱정하지 마 저기요 자 자 우리 다칩니다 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 이거 봐 뒤 넘어져요 그러다가 다칩니다 다칩니다 이게 뭔데 이게 뭐야 이게 어떻게 하라고 이걸 해 다칩니다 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 그렇게 되 Flint